너 그거 알아? 뭔 말인지 알지? 아티움 없는 곳에 뭐가 생기는 거지? 글쎄. 없어진 거 아닌가? 아직 안 없어졌어. 닫은 거 아니죠? 여기 말고 여기야. 아직 열려있나? 10시까지. 나도 이런 거 뭔가 써보고 싶어. 여우. 호요호요호. 왜 안 해줘? 너 이거 한 적 없지? 응. 내줘. 머리가 오갱. 매장에서 먹어도 돼? 당연하지. 냠냠. 냠. 뭐야? 맥주라이. 돌리다. 밥 먹어보고 싶게 생겼다. 어때? 햄버거야. 그것도 먹을래? 먹을 싫어? 와 먹어. 녹아버렸다. 가자. 언제 하는데? 우리 수요일에 할 수도 있어. 근데 아까 안정이 없다고 하신 거지? 바쁘면은 안 하고 되고. 오빠 보이니? 공부해야 되잖아.
당신은 못 가요. 공부할 때 싫어! 공부할 때 나도 30개씩 비즈반 자라. 브이로그야. 비즈반 자라. 저희는 설렁탕 먹으러 가요. 여러분 부러우시죠? 저희는 설렁탕 여러분 모두 다 마스크, 모두 다 코로나 조심. 누구한테 말하는 거예요? 모두 다 구독과 좋아요 부탁드려요. 모두 다 코로나 조심해야 돼요. 이렇게 턱에다 쓰고 있는 데는 좋지 않아요. 이렇게 꼭 코까지 올려주셔야 해요. 알았죠? 코로나 조심. 우와, 너무 진짜 빠져. 편집해주세요. 동편집 부탁. 김치전 있죠. 아 김치전. 나올 수도 있어요. 내가 말했던 거 1시까지 하는. 멋있어. 이게 어른의 자세지. 이게 어른의 자세지. 김치 별로 안 좋아. 엥? 더 멀미할까봐. 그치 지하철보단 낫지. 나 나와도 돼요? 네. 신중히 고르는 완전 오랜만. 그러니까. 맛있다. 너무 쌩이하고 그리고 나서 오늘 강남역을 딱 갔는데 완전 습해. 늘어났어요. 하나 늘었냐며. 아 귀여워. 오늘 원래 약속 있었다고 했나? 물 준다고 했다가 바쁘다가. 물 마시고 싶어. 멍청하게 나오지. 생겼잖아. 난 마라탕 버섯 먹으려고 먹는 거야. 버섯 때문에. 필요가 없어. 뭐 넣었을 때. 있었어. 아 있었어? 안 같은 거 넣어서 갑자기 비싸잖아. 볼살 왜 이래?
없어요.